లండన్ లో మంత్రి నారాయణ బృందం రెండో రోజు పర్యటన. లండన్ స్టాట్ఫోర్డ్ లోని క్వీన్ ఎలిజబెత్ ఒలింపిక్ పార్క్ ను సందర్శించిన మంత్రి నారాయణ బృందం 2012లో ఒలింపిక్ గేమ్స్ కోసం నిర్మించిన పార్క్ లోని పలు క్రీడా పార్కులను పరిశీలించిన మంత్రి నారాయణ. లండన్ స్టేడియం, లండన్ ఎక్వాటిక్స్ సెంటర్, హైడ్ ఆఫ్ పార్క్లీ వ్యాలీ వేల్ పార్క్ లో నిర్మాణాలు అధ్యయనం చేసిన మంత్రి అధికారులు. ఒలింపిక్స్ ప్రధాన క్రీడలైన ఫుట్బాల్, రగ్బీ, బేస్బాల్ గేమ్స్ నిర్వహించిన లండన్ స్టేడియంలో ఏర్పాట్లను పరిశీలించిన మంత్రి. అమరావతిలో ఇంటర్నేషనల్ స్పోర్ట్స్ సిటీ నిర్మాణానికి సంబంధించి ఆయా స్టేడియంలో పరిశీలించిన మంత్రి నారాయణ. 2 రోజులు లండన్ పర్యటన ముగించుకొని ఖాతర్ బయలుదేరిన మంత్రి నారాయణ బృందం. మంత్రి నారాయణ వెంట విదేశాల్లో పర్యటిస్తున్న మున్సిపల్ శాఖ ముఖ్య కార్యదర్శి సురేష్ కుమార్, అమరావతి గ్రోత్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్ కార్పొరేషన్ ఎండి శ్రీనివాస్.